আবু হানিফা রহমতুল্লাহি আলাইহিরে হদ্দে, তুঁই প্রধান বিচারপতি অ। হদ্দে আঁই অইতাম ন, কিয়া? হদ্দে আঁই অযোগ্য। বিয়াগ্গুনে হদ্দে যোগ্য, তুঁই হদ্দে অযোগ্য। তোঁয়াত্তুন অওয়া ফরিবো। হদ্দে ন অইয়ুম। হদ্দে ন অইতা কা? হদ্দে তোঁয়ারা কি হইয়্যো? যোগ্য। আঁই হদ্দি অযোগ্য। যোগ্য ব্যক্তি যদি নিজরে অযোগ্য দাবি গরে, তইলে আঁসা হইয়্যে নে মিছা হইয়্যে? ইয়ান ন বুঝন নাকি? ফকেটত টিঁয়া আছে নে? নাই। আদ্দি চাদ্দে আজারি নোট। হে, টিঁয়া হত্তুন বারি? টিঁয়া আছিল দেরি। তোর নাই বুলি হইয়্যে, হদ্দে মিছা হইয়্যি দে। ইয়ান আঁসা না মিছা? মিছা। এই ইমাম আবু হানিফা, তুঁই তো যোগ্য মানুষ। মিছা কা হইলা? হদ্দে মিছা হই অপরাধ, তইলে যিবা মিছা হতা হয়, ইবা তো যোগ্যতা সম্পূর্ণ নয়। যে জাগাত মেদে সত্যবাদী অওয়া ফরে, এই জাগাত মেদে মিথ্যুকর হনো স্থান নাই, ইবা প্রধান বিচারপতি অইতো নয়। তোঁয়ারা আঁরে যোগ্য হইয়্যো, আঁই অযোগ্য হই, আঁই মিছা হতা হই। মিছা হতা হই দে ইয়ান এক্কান অযোগ্যতার প্রমাণ, এই হিসাবে আঁই প্রধান বিচারপতি অইতাম ন। বিয়াগ্গুনে নিজে চাদ্দে বড় অইবাল্লাই, ইমাম আবু হানিফা চাদ্দে ন অইবাল্লাই। দোস্ত রে, লগিন গরর, ঠিক আছে, তবে জানি রাখো গই, কিয়ামতর ময়দানত যতক্ষণ ফইয্যন্ত তুঁই জোয়াব দি ন ফারো, এতক্ষণ ফইয্যন্ত তুঁই লড়িত থাইক্তা নয়। এহতল্লা বলিয়েরে ও মা বাফ অল, ছুড়ি ন যাইয়ো গই। ফোয়া অক্কলরও বাঁচা ফরিবো, বউঅরও বাঁচা ফরিবো। শুধুমাত্র হই ফেলাই অগিয়ে এদ্দুর অইতো নয়। কিয়া? হদ্দে আল্লায় তার প্রমাণ দিয়ে দে, শেষদি হইয়েরে নারা। নারা শব্দ হইয়েরে কি যুক্তি দিয়ে দে? হদ্দে হনো উগ্গা মানুষ ফোয়ারে দেহেদ্দে, অইন ধরি। ফোয়া ইবা অইন কেন এইল্লা সুন্দর গোল্ডেন কালার। আঁই এক্কা যাই চাই, আরাম না বেআরাম। জীবনত মেদে হনোদিন অইনর ফোরা ন হাই। এক্কা যাই চাই চাই। বাফে মেক উগ্গা লইয়্যে। অ ফুত, অইন হদ্দে ইন গরম। ইন বাজিলে ফুরি যাগই। ইনর ছেড়ে দি ন যাইস। এডে ফুরি যাইলে মরি যাবি গই। মঅত বেশি হষ্ট। এইল্লা কি ফোয়া যারগই দে ইবারে ওয়াজ গরিবো দে, নাকি দুঁরি যাইয়েরে বেড়াই ধরি ফানির মেদে ঝাম মারি ফোয়ারে বাঁচাইবো দে, হন না? যে সমত মেদে অইন ধরি গেইয়্যে, এ সমত মেদে অনর ওয়াজে হাম অইতো নয়। অনত্তুন যেনগরি বাঁচা ফরে এনগরি বাঁচাই লওয়া ফরিবো। দুনিয়ার অইনত্তুন যদি এইল্লা গরি বাঁচা ফরে দে অয়, জাহান্নামর আগুনত্তুন কেনগরি বাঁচা ফরিবো দে আল্লাহ ইয়ান বুঝাইবাল্লাই হইয়্যে দে নারা। এ বন্দা, বাঁচাবি দে অইনত্তুন, দুনিয়ার অইনত্তুন যেনগরি বাঁচা ফরে এনগরি বাঁচাইস। বউঅরও বাঁচা ফরিবো, বেই বেরাদর অলরও বাঁচা ফরিবো, বইনরও বাঁচা ফরিবো, ফোয়ারও বাঁচা ফরিবো। দায়িত্ব অইয়্যে দে তোঁয়ার। আজিয়া বেয়াগ্গুনে মিলিয়েরে কেন গইল্লাম, ফোয়াল্লাই চিন্তা গরির, আফসোস আঁই গেলে কেন অইবো দে, ফোয়া ইবা কেনগরি চলিবো। দুনিয়ার মেদে কেনগরি চঁরি ভালা অইবো দে ইয়ান চিন্তা গরিয়েরে বেইন্না ফজরত ইস্কুলত ফোঁছাইলাম। A for apple, B for ball, C for cat, D for dog. শিখাই দি। তুই তো হতদিন বাদে ইস্কুল আর কলেজে যে কেন অইয়্যে, ইতে শিক্কে দে D for ডগর মামলা, C for ক্যাটর মামলা। A for apple হইয়েরে শিখি ফেলাইয়্যে, A for আল্লাহ ন শিখাই, B for বিসমিল্লাহ শিখাই ন ফারি। আল্লাহর হুকুম তে ন জানে, বিসমিল্লাহ হই শুরু গরি ন জানে। এতল্লাই মাঝে মাঝে হয় দে, সংবিধানত মেদে বিসমিল্লাহ রাখা যাবে না। وسراجا منيرا. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كلكم راع وكلكم مسؤول عن رعيته. وقال رسول الله صلى الله عليه وسلم: إذا مات الإنسان انقطع عمله إلا ثلاث، عن ولد صالح يدعو له، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। এক নম্বরত আল্লাহর শুকর, যে আল্লাহ পাকে মানুষ বানাইয়্যে, মোমেন বানাইয়্যে, ইমানর সহিত জিন্দা রাখি হায়াতত বরকত দি জুমার আজানর সাথে সাথে আল্লায় জামে মসজিদত আইবার তৌফিক দিয়্যে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। প্রত্যেক মানুষর উঅর দুইয়ান জিম্মাদারি আছে। এক্কান ব্যক্তিগত, আর এক্কান অইলদে পারিবারিক। ব্যক্তিগত মানুষর দায়িত্ব যেমন আবশ্যক, পারিবারিক দায়িত্বও আবশ্যক। আল্লাহ পাক পরওয়ারদিগারে আলমে এই দুইয়ান হতারে একই জাগাত জমা গরি দি। হতান হইবার সময় আল্লাহ পাকে এক উসুল দিয়েরে হইয়্যে। এক নম্বরত আল্লায় ফরমাতন দে, يا أيها الذين آمنوا। ইয়ানর অর্থ অইলদে হে ইমানদারগণ। যদিও বা ইয়ান স্বাভাবিক তর্জুমা, শাব্দিক তর্জুমা, কিন্তু ইয়ানর ভিতরে ফি মা ফি আছে। এই মানিয়ান অনেক বৃহৎ। কোরআন শরীফত আল্লাহ يا أيها الذين آمنوا অনেক জাগাত ব্যবহার গরে। ইয়ান বিশেষ ডাক, বিশেষ সম্বোধন কেনে অয়? বুঝিবার লাগি মেসাল দঅন দরকার আছে। আঁরা যেদুন মানুষ ইয়ান বসি, প্রতিটি মানুষর এক্কান নির্ধারিত নাম আছে। ইয়ান রাইক্যে দে আঁর মা বাফে। ঘরত যদি এরে হনো বাফে ফোয়ারে ডাকে, আব্দুর রহমান, আব্দুর রহিম, আব্দুল খালেক, ডাক অইবো। যদি এরে হঅ দে অয়, অ ফুত, ইয়ানও ডাক। নাম ধরি ডাকো ডাক, ডাকা যাইবো। কিন্তু অ ফুত যদি হইয়্যে দে অয়, ইয়ান অইলদে সম্পর্কর ডাক। বাফ আর ফুতর মায়ার বন্ধনর ডাক। নাম ইয়ান তো গোডা দুনিয়ায় ডাকে। কিন্তু অফুত হইয়েরে ডাকিবো দে ইবা স্পেশাল মানুষ। ইবার ভিতরে মায়া আছে। আল্লাহ পাকে ইয়া আইয়ুহান নাস হইয়েরে সকল মানুষরে সম্বোধন গরি হই ফেলাইতে। কিন্তু এই হতাত্তুন বাইর অইয়েরে ইয়া আইয়ুহাল্লাযীনা আমানু হই, যেই মানুষুনর লয় আল্লাহর লয় ইমানর এতেকাদর সম্পর্ক আছে, নাম ন ধরিয়েরে সম্পর্কর ডাক দিয়েরে ইমানদারর লয় বিশেষ মহব্বতর এজহার আল্লায় এই আয়াতর শুরু দি গরি। বাফে যেইল্লা ফোয়ার সম্পর্কর মায়ার বন্ধনান এজহার গরে ফুত হই, নাম ন ধরে, আল্লায়ও মানুষরে মানুষ সম্বোধন ন গরি, যে মানুষুনর লয় আল্লাহর লয় স্পেশাল সম্পর্ক আছে, এই সম্পর্কয়ান ধরি ডাক মারি গিয়ে, ইতারার লয় মহব্বত বেশ আছে দে। পাকিস্তানর এক বড় মানুষ, ইবারে শাইখুল ইসলাম বুলি হইতো তৎকালীন জমানাত। মৌলানা শব্বির আহমদ উসমানী সাহেব রহমতুল্লাহি আলাইহি, বেশি বড় মানুষ শব্বির আহমদ উসমানী। মারিফুল কোরআনর মুসান্নেফ মুফতি শফি সাব রহমতুল্লাহি আলাইহির বাড়িত শব্বির আহমদ উসমানী সাব মাঝে মাঝে বেড়াইতে আইসতো। মুফতি শফি সাব রহমতুল্লাহি আলাইহির আহলিয়ার লয়, ইতারার লয় আত্মীয়তার সম্পর্ক আছে। এই সম্পর্ক ধরিয়েরে শব্বির আহমদ উসমানী সাব রহমতুল্লাহি আলাইহিরে ফোয়া হইতো, বেটা সম্বোধন গইত্তো। গোডা দুনিয়ার মানুষে আল্লামা হয়, শাইখুল ইসলাম হয়, কিন্তু ইবা শাইখুল ইসলাম ন হয়, ইবা হয়তো ফোয়া। একদিন হনো কি আই ফুসার গরি, হুজুর, অনে এত ব্যস্ত মানুষ, অনে মুফতি শফি সাব হুজুর রহমতুল্লাহি আলাইহির বাড়িত সমস্ত হাম ফেলাইয়েরে এইয়ন দে কিয়ল্লাই? হদে দুই হারনে আঁই এইয়ি। এক হারন অইয়ে দে, মুফতি শফি সাব রহমতুল্লাহি আলাইহি বড় মানুষ, ইবাত্তুন দোয়া নিবাল্লাই। ইয়েন্দে অবশ্য মানুষ, হনো বুজুর্গ মানুষর যদি ইয়ার হবর ফন দে অয়, ভালা মানুষর হবর ফন দে অয়, কা দোয়া লইব। দোয়া বড় জিনিস। যার জীবনত আল্লাহওয়ালার দোয়া ফরি গিয়ে, মানুষ ইবা মানুষ অইয়ে। যার উঅরদি আল্লাহওয়ালার বদনজর ফরি গিয়ে, এই মানুষ ধ্বংস অইয়ে। মুফতি শফি সাব রহমতুল্লাহি আলাইহি দোয়া লইবাল্লাই আইস্তাম। 2 নম্বরত, হদে আঁরে এই জগতর মাঝে বেগ্গুনে মৌলানা সাব ডাকে, শাইখুল ইসলাম ডাকে, কিন্তু এই ঘরত আইলে মায়া দিয়েরে একজনে বেটা হইয়েরে ডাক মারে দে, ফোয়া হই ডাক মারে দে, ইয়ান উনিবাল্লাই বারবার আইয়ি দে। মায়ার বন্ধন। আল্লাহ পাক পরওয়ারদিগারে আলমে উম্মতল্লাই কেন মায়া গরি, মহব্বত গরি ডাক মারের। ইয়া আইয়ুহাল্লাযীনা আমানু। এই ইমানদার। এরপরে কি হয়? কু আনফুসাকুম ওয়া আহলিকুম নারা। আল্লাহ বলে, এই আয়াতর ভিতরে হুকুম যেইল্লা নাজিল গরি, অর্ডার যেন গরি দিয়ে, আবার বাঁচিবার মতো পদ্ধতি যিয়ান অবলম্বন গরা ফরে, ইয়ানও এক্কুবারে দিবি। হতান কেনগরি বুঝাই? মানুষ হত চা খাইতে চাইতে, বেশি মানুষ চা খাইতে চাইতে। ঘরত মাঝে বউর লয় হইজ্জা বাজের। ডেইলি মাইনষে ভাত খাইতে তিন বেলা। তুঁই চা হদ্দে ফাঁচ বেলা। বেইন্না ফজরত 10টা বাজে, আসরত তো ন গরত তো, মাইল্লা ফিরের, আল্লাহ নারাজ অইয়ে দে। ঘুম যাইবার অক্তত তো মাইনষে চা হা ফরে। অনে হইবা দে বানাই ন। আঁর উগ্গো ফুফি আছিল। মারা গিয়ে, আল্লাহ বেহেস্ত নসিব গরক। আঁর ফুফু মাঝে মাঝে রাইতর 12টা বাজে উডিয়েরে চা হাইতো। চা হামাকা হামাকা। তো চা বানায়, যারা বানায়, তাত্তু খুব বিরক্ত লাগে। ফানি গরম গরো, ফাতা দও, চিনি জোগাড় গরো, দুধ দও, অনেক লম্বা। ইন বেশি ঝামেলা দে, হইজ্জা বাজার। ইবা হদ্দে, হইজ্জা ন বাজিস। বাজারত মাঝে 3 ইন 1 আইস্যে। 3 ইন 1 মানি চা ফাতা, দুধ, চিনি, এক্কুবারে গলাই দিয়ে, গরম ফানি ঢালি দিলে চা অই যাইবো। তো এক প্যাকেটর ভিতরে বেগ্গিন না? আল্লাহ ফরমাতন এই আয়াতর ভিতরে হুকুম যেইল্লা আছে, হুকুম যারা ন মানিবো, মাইনতো ন চাইবো, যুক্তিত ন আইবো, মানিবো দে কেনগরি ইয়ানর ওষুধ এক্কুবার আঁই আল্লাহ হই দি। দায়িত্ব কি? 1 নম্বরে দে নিজে বাঁচো। এই হতা ইয়ান লইয়েরে মানুষ বেগ্গুন এহন অইয়ে কি? ঠিক আছে হুজুর, আঁই নমাজি, সামনর কাতারত বই, আঁই আজি সাব, হজ গরি, আঁই গাজী সাব, জিহাদ গরি, আঁই দানি, দান গরি, বেগ্গিন ঠিকঠাক। ইয়ানর সামনে রাইক্কন, কিন্তু এরফর আল্লাহ কি হঅর? ওয়া আহলিকুম। শুধু নিজে বাঁচিবা দে ন, তোঁয়ার পরিবার পরিজন যারা আছে, ইতারারেও বাঁচা ফরিবো। নিজে বাঁইচ্চি, নিজে একদম ফার্স্ট ক্লাস। যদি এরে ঘরর হবর লঅ দে, আঁই মৌলভী সাব ডঁর ডঁর ওয়াজ গরি, কিন্তু আঁর ঘরত টেলিভিশন। মাইনষে আঁর ওয়াজ উনিবো ন, মাতে। মানুষ এনে দাড়ি ন রাকে, কেন হতার হতা। কিন্তু হনকিয়ে যদি দাড়ি ছাড়া মাইনষে নমাজ ফরাই দিবো, বেডা, বাদ দে। তুই এনকা গর, দাড়ি আছে না, তোরত্তু না। আর কি বাদ দে, ইতাত্তু না, ইতার পিছে ভিতর না। মৌলভী সাব যদি ওয়াজ গরে দে ভাই, যদি আমল ন থাকে, এই ওয়াজর মাঝে দাম নাই। যাইয়েরে চঅ গই, আঁর ঘরত মাঝে আমল নাই। এই হতা যদি হনকে উনে দে অয়, হনকে জানে দে অয়, দোস্তরে, মানুষ বেগ্গুনে ঠেসেরাইবো, মানুষ বেগ্গুনে ন মানিবো। কিন্তু অনেক মানুষ আছে দে নিজরে জাহান্নামত্তুন বাঁচাইবাল্লাই বুলি আগর হাতারত মাঝে যাইয়েরে লম্বা লম্বা নফল নামাজর নিয়ত গরে। ফরজ নামাজ ন ছাড়ের, গুনার হাছদিও ন যার। জকাত আইলে জকাত দি ফেলার, হজর টাইমত মাঝে হজ গরের, গাইরে টাইমত মাঝে আবার যাই উমরা গরের। কিন্তু নিজর বউঅর হবর লই চাইলে বেফরদা, নামাজর ছেড়েদি নাই। নিজর ফুয়া গাঞ্জাটি অই গিয়ই, হনো নামাজর হদ্দিও নাই। ও আজি সাব, তুঁই এত বড় ভালা মানুষ, তোঁয়ার ঘরবাড়ি ফুয়াছা এইল্লা কে হদে যারগিন তে লইয়েনে যাইয়ুম দে না কবরত। ইবেত্তেরগিন ইতে লই যাইবো, আঁরগিন আঁই লই যাইয়ুম, আঁত্তুন কি এনগরি চিন্তা গরা ফরের। হদে ন, ও বদ্দা, অনত্তুন যদি এরে যাইতো মনে হয়, অনত্তুন যাইলে আমল গরা ফরিবো। অনর বউ ফুয়ারে অনত্তুন আমলল্লাই এবং ফুয়াছারে আমলল্লাই বুলি হোয়া ফরিবো। কিয়া? হদে ইয়ান আল্লাহর নির্দেশ। আল্লাহর নির্দেশ। এতল্লাই ফালন গরিবা দে। ঠিক আছে। হতদিন বাদে কেউ হইতে হয়। ইতে ন মানে দে কেন গরিবা? তো কেন গরিবা মানে? নূহ আলাইহিস সালাম নবী অইয়েরে ফুয়ারে জাহান্নামত্তুন বাঁচাই ন ফারে। আঁই কেন গরি বাঁচাই দিম হদ্দে? এইল্লা হইয়েরে মানুষ বাতিকে বেঁকে গিয়ে তো। আল্লাহর রসুলে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: ألا كلكم راع وكلكم مسؤول عن رعيته. ও ঘরর মাঝে থাকা দে মা বাপ, দলর নেতাকর্মী, মসজিদর সভাপতি, সেক্রেটারি, ইমাম সাব, খতিব সাব, মুয়াজ্জিন সাব, সমাজর দায়িত্বশীল মানুষ, হান্নান সাফ গরিয়েরে উনো। কিয়ামতর ময়দানর মাঝে অনত্তুন ফুসার গরা যাইবো। অনর অধীনস্থ যারা আছিল, ইতারা সম্পর্কে, ইতারা গুনা কিয়া গরি গিয়ে, ইয়ানর যতক্ষণ জোয়াব দিন ন ফারো, নেতা লড়িত ফাইত্তা নয়, সভাপতি দিত ফাইত্তা নয়, মা বাপ হনো কিয়া বাঁচিত ফাইত্তা নয়। ইয়াও আঁরা বেগ্গুনে চেয়ারল্লাই মারামারি গরি দিলে, হেই, আঁরে সভাপতি বানাবি ওবা। নইলে লগিং গর, সভাপতি অইন না। যাইলে অইবো, টিয়া মারা ফরেদ্দে না, মার। হদুন লাগে ল। বেগ্গিন মারি অই যাগই। আবু হানিফা রহমতুল্লাহি আলাইহিরে হদ্দে, তুঁই প্রধান বিচারপতি অ। হদ্দে আঁই অইতাম নয়, কিয়া? হদ্দে আঁই অযোগ্য। বিয়াগ্গুনে হদ্দে যোগ্য, তুঁই হদ্দে অযোগ্য। তুঁয়াত্তুন অওয়া ফরিবো, হদ্দে ন অইয়ুম। হদ্দে ন অইতা কা? হদ্দে তোঁয়ারা কি হইয়্যো? যোগ্য। আঁই হদ্দি অযোগ্য। যোগ্য ব্যক্তি যদি নিজরে অযোগ্য দাবি গরে, তইলে আঁসা হইয়্যে না মিছা হইয়্যে? ইয়ান ন বুঝন নাকি? ফকেটত টিয়া আছে নে? নাই। আত দি চা, আত দে, আজারি নোট। হে, টিয়া হত্তুন বারি, টিয়া আছিল দেরি। তোর নাই বুলি হইয়্যে, হদ্দে মিছা হইয়্যি দে। ইয়ান আঁসা না মিছা? মিছা। এই ইমাম আবু হানিফা, তুঁই তো যোগ্য মানুষ। মিছা কা হইলা? হদ্দে মিছা হই অপরাধ, তইলে যিবা মিছা হতা হয়, ইবা তো যোগ্যতা সম্পূর্ণ নয়। যে জাগার মাঝে সত্যবাদী অওয়া ফরে, এই জাগার মাঝে মিথ্যুকর হনো স্থান নাই, ইবা প্রধান বিচারপতি অইত ফাইত্তো নয়। তোঁয়ারা আঁরে যোগ্য হইয়্যো, আঁই অযোগ্য হই, আঁই মিছা হতা হই। মিছা হতা হই দে ইয়ান এক্কান অযোগ্যতার প্রমাণ, এই হিসাবে আঁই প্রধান বিচারপতি অইত ফাইত্তাম নয়। বিয়াগ্গুনে নিজে চাদ্দে বড় অইবাল্লাই, ইমাম আবু হানিফা চাদ্দে ন অইবাল্লাই। দোস্ত রে, লগিং গরর, ঠিক আছে, তবে জানি রাখো গই, কিয়ামতর ময়দানত যতক্ষণ ফইজ্জন্ত তুঁই জোয়াব দিন ন ফারো, এতক্ষণ ফইজ্জন্ত তুঁই লড়িত ফাইত্তা নয়। এহতল্লা বলিয়েরে ও মা বাপ অল, ছুড়ি ন যাইয়ো গই। ফোয়া অক্কলরও বাঁচা ফরিবো, বউঅরও বাঁচা ফরিবো। শুধুমাত্র হই ফেলাই অই গিয়ে এদ্দুর অইতো নয়। কিয়া? হদ্দে আল্লায় তার প্রমাণ দিয়ে দে, শেষদি হইয়েরে নারা। নারা শব্দ হইয়েরে কি যুক্তি দিয়ে দে? হদ্দে হনো উগ্গা মানুষ ফোয়ারে দেহেদ্দে অইন ধরিয়ে। ফোয়া ইবা অইন কেন এইল্লা সুন্দর গোল্ডেন কালার। আঁই এক্কা যাই চাই, আরাম না বেআরাম। জীবনত মাঝে হনোদিন অইনর ফোরা ন হাই। এক্কা যাই চাই চাই। বাফে মেক উগ্গা লইয়্যে। অ ফুত, অইন হদ্দে ইন গরম। ইন বাজিলে ফুরি যাগই। ইনর ছেড়েদি ন যাইস। এডে ফুরি যাইলে মরি যাবি গই। মউত বেশি হষ্ট। এইল্লা কি ফোয়া যারগই দে ইবারে ওয়াজ গরিবো দে, নাকি দুঁরি যাইয়েরে বেড়াই ধরি ফানির মাঝে ঝাম মারি ফোয়ারে বাঁচাইবো দে, হন না? যে সমত মাঝে অইন ধরি গেইয়্যে, এ সমত মাঝে অনর ওয়াজে হাম অইতো নয়। অনত্তুন যেনগরি বাঁচা ফরে এনগরি বাঁচাই লওয়া ফরিবো। দুনিয়ার অইনত্তুন যদি এইল্লা গরি বাঁচা ফরে দে অয়, জাহান্নামর আগুনত্তুন কেনগরি বাঁচা ফরিবো দে আল্লাহ ইয়ান বুঝাইবাল্লাই হইয়্যে দে নারা। এ বন্দা, বাঁচাবি দে অইনত্তুন, দুনিয়ার অইনত্তুন যেনগরি বাঁচা ফরে এনগরি বাঁচাইস। বউঅরও বাঁচা ফরিবো, বেই বেরাদররও বাঁচা ফরিবো, বইনরও বাঁচা ফরিবো, ফোয়ারও বাঁচা ফরিবো। দায়িত্ব অইয়্যে দে তোঁয়ার। আজিয়া বেয়াগ্গুনে মিলিয়েরে কেন গইল্লাম, ফোয়াল্লাই চিন্তা গরির, আফসোস আঁই গেলে কেন অইবো দে, ফোয়া ইবা কেনগরি চলিবো। দুনিয়ার মাঝে কেনগরি চলি ভালা অইবো দে ইয়ান চিন্তা গরিয়েরে বেইন্না ফজরত ইস্কুলত ফোঁছাইলাম। A for apple, B for ball, C for cat, D for dog শিখাই দি। তুই তো হতদিন বাদে ইস্কুল আর কলেজে যে কেন অইয়্যে, ইতে শিক্কে দে D for ডগর মামলা, C for ক্যাটর মামলা। A for apple হইয়েরে শিখি ফেলাইয়্যে, A for আল্লাহ ন শিখাই, B for বিসমিল্লাহ শিখাই ন ফারি। আল্লার হুকুম তে ন জানে, বিসমিল্লাহ হই শুরু গরি ন জানে। এতল্লাই মাঝে মাঝে হয় দে, সংবিধানত মেদে বিসমিল্লাহ রাখা যাবে না। এইল্লা হদুন মানুষ আছে না নাই রে? ও কিয়া, বিফর ঢক ফরি গিয়ে দে তল্লাই। বিফর ভাল্লুক ফইল্লে ভাল্লুকর ডইল অই যাইবোই। বিফর বল ফইল্লে লেন্ডেইয়া অলর ডইল বল খেলা যাইবোই। C for cat ফইল্লে বিলাইর ডইল অই যাইবোই। এতল্লাই মাঝে মাঝে চোগর ফুতলি অই যাগই দে বিলাইর ডইল্লা। হদুনে লেন্স বদলাই দি চাইয়ো না। যিন শিকিবো ইন গরিবো। মানুষ উগ্গা কি হয়? অসুবিধা কি? আরাম না, আরাম মনে কেন হয়? এ দোস্ত, কোরআন শিকন্নান ফরজ হার ঘরর মইধ্যে আছে? আজিয়া কোরআন শিকন্না ফোয়া অভাব, আঁরা বেগ্গুনর ভিতরে কোরআন শিকন্নান ফরজ। অইন্য কিছু ফরজ বুলি হঅ ঠিক আছে, কোরআন তো এক নম্বরর ফরজ। হউয়া মানুষে কোরআন শরীফ জানির? কোরআন শরীফ খুলি দিলে হাঁদে, হাঁদর কা? হদে কোরআন শরীফ তো কিছু ন দেখির, ন বুঝির এডে। নমাজ ন জানে, নমাজর উগ্গা মসলা ন জানে। আঁই হালিয়া দৌদিরাত ওয়াজত গেলাম। 1 ঘন্টা না, 1 ঘন্টা 15 মিনিট হলো ওয়াজ গরিলাম। বেগ্গিন শুধু মসলা হওয়া ফরি গেল। শুরু আর শেষ, এক গজা শুধু মসলা। আর যদি এহন মাহফিল এক্কান দিয়ে, আঁরে সময় দিয়ে 1 ঘন্টা, যে বেগ্গিন হন জরুর, আঁত্তু সম্ভব অইবো না জীবনত। আর উগ্গা দি, ওডা মলই ইবা ঠিক ন, কি? হদে ইয়ান হালাল, ইয়ান হারাম, ইয়ান হালাল, ইয়ান হারাম, এক জায়গায় হঅ গিয়ে দে। তো কি হইতে হদে? তো ঠিক উত্তর বেঠিক উগ্গা কিছু ন হঅ। তো মানুষ ওয়াজ ন গরে তো। ওয়াজ কিয়রে হদে? হদে টানিলে। ওয়াজ কিয়রে হদে? টানিলে। গম হন্নারে হদে? ঠিক আর বেঠিক হওয়াইলে। তো ইয়ে হইয়ে দে, দে ওডা, না, ইন চলে না আজকে। হায় রে আফসোস। কোরআন শরীফ ফরি ন জানে দে অনেক মুসলমানর ফোয়া আছে, হনো আফসোস নাই। ইসলাম আঁরা মানি, মুসলমান বুলি পরিচয় দি। নমাজ ফরিবার হদ্দি উদ্দা নাই, হাঁসদি উদ্দা নাই। হুজুর, আঁই চেষ্টা গরি ন ফারি দে, কেন গইত্তাম? তো কেন অইবো শিকাইয়ো না, হদে অসুবিধা নাই। ফোয়ায় ভালা চুরি গরের, ভালা গরিয়ে সোসাইটির মইধ্যে নাম অইয়ে, এক্কানা গরি দিন ন জানে দে এরি। কিনি গরি সুজা কি ন জানে দে? দিন কিনি গরি ন জানে দে, আর কি বেশি চলের তো। তো মেসাল দিয়েরে বুঝাইয়ে দে। মানুষ উগ্গা লাম্বা অই ফরি রইয়ে। ডাক্তর উগ্গা আইন্যে। ডাক্তর সাব, ইবা চঅ চাই কেন অইয়ে দে? হদে উয়া, ইবা হনো মিক্কা দি ন ফাড়েও, ন ছিঁড়েও, বেগ্গিন ঠিক, শুধু কি বেতাল অইয়ে দে কি? হদে জান নিলি গিয়ে দে। জান কি অই গিয়ে দে? জান বাইর অই গিয়ে। আর কি বেগ্গিন ঠিক। দুনিয়ার মইধ্যে বেগ্গিন ঠিক, দিন বেঠিক, ইবা হইল্লা ঠিক, ইবা অইয়ে দে শরীল ঠিক, জান নাই দেইল্লা ঠিক। দিন ন থাকন মানে হইল্লা, জান নাই দে। জান ন থাকিলে বেগ্গিন ঠিক থাকি হন লাভ আছে না? গোডা দুনিয়ার বেগ্গিন ঠিক আছে, দিন নাই তইলে বেগ্গিন বেঠিক। মানি লঅ ইয়ান। এতল্লাই দিন শিকা ফরিবো। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক হাদিসত ফরমাদ্দে, যদি হনো ব্যক্তি গাইরুল্লারে রাজি গরিবাল্লাই আল্লারে নারাজ গরিবে, আর শব্দ এক্কা খেয়াল গরা ফরিবো, বুঝন ফরিবো। গাইরুল্লারে রাজি গরিবাল্লাই আল্লারে নারাজ গরিগি। আল্লায় বলে শাস্তি দিবো দে জিনিস ইয়ান দিয়েরে যিয়ানরে রাজি গরিগি, এই জিনিস ইয়ান ইবার উঅরদি বার গরি দিবো, মুসল্লত গরি দিবো, ইবারে প্রতিশোধ পরায়ণ গরিবো। ফোয়ারে ইস্কুল আর কলেজত ফরা অসুবিধা নাই। দিন ন শিকাইয়েরে ফোয়া ইবারে ইক্কা গেল গেলাম বই। হয় দে হুজুর, ইস্কুল মাদ্রাসাত যদি ফন্না ফরা অয়, চলিত ফারিবো নাকি মানুষ ইবা? ইন হদি হতা হইলাম দে না। অসুবিধা নাই। এক্কানা টুকটাক অসুবিধা অইলে অসুবিধা নাই। তো গরিগি কি? কিছু ন গরে। ফোয়া ইবা একদিন ডঁর অইয়ে, ডঁর অই মা বাফে ডাক্তার বানাইয়ে, ইঞ্জিনিয়ার বানাইয়ে, আমেরিকা ঘুরাইয়ে, 4 কোটি টিঁয়া বেগ্গুন লই, উতারে বৃদ্ধাশ্রমত গলাই দিয়ে। হারে? যিতে ফোয়ারে শুদ্ধ চালাইবাল্লাই দুনিয়ার মাঝে ভালা গরি ফন্না ফরাইল, আল্লারে নারাজ গরি ফেলাইয়ে, ফোয়া ইবা কেন গরি গিয়ে, ইতারে গলাই দিয়ে দে বৃদ্ধাশ্রমত। ম্যানেজারে কল দিয়ে, "ওয়া, তোঁয়ার বাপ মারা গিয়ে।" মারা গিয়ে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমি একটু অফিসের কাজে ব্যস্ত আছি, ওনাকে আপনি কফন আর দফনের ব্যবস্থা করে দেন। কত ফি আসছে আমাকে একটু বলিয়ে, আমি পাঠিয়ে দিচ্ছি। تہذیب فرنگی نے کیا مرغ عمومت، تہذیب فرنگی نے کیا مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম ফোয়ারে জাহান্নামত্তুন বাঁচাইবাল্লাই 900 বছর ফইয্যন্ত দাওয়াত দিয়ে। কত বছর ফইয্যন্ত? 900। আর আঁই তোমার দলিল কি পেশ গরি দি? নূহ আলাইহিস সালাম ফোয়াকে ইয়ে দিন আনি। এ বেটা, তুই 9 ঘন্টা গরি কিনা ওয়াজ? ন জানে ন ফরে, দাম গরি এক্কা হই দিবা না। ওই نیمه ملا خطر ایمان، نیمه طب خطر جان। আদ্দাইন্না ডাক্তার জান লই ফেলায়, আদ্দাইন্না মলই ইমান লই ফেলায়। এহতল্লাই ফোয়ারে মানুষ বানো গই, বালুচ ন বানাইয়ো। মাঝে মাঝে উনি তো আঁরা এদিন না কইলাম ভালা, উচ্চশিক্ষিত বানাইয়ে, গাঁজাটি, মদদি, ঘুষখোর, সুদখোর। চেহারা দেখাইত ফারিবো না বেচারা? দেখাইবার হনো সুযোগ। মা বাবার সেবা নাই। আঁরারে হয়, "হুজুর, হন এক্কানা গরি, মা বাবার সেবা গরিবাল্লাই।" তই আঁই হয়তো এক্কা জোয়ান মানুষ দে, মাঝে মাঝে গুস্সা উঠে, কি হয়? কিল্লাই হর দে? তুই ন মসজিদর মধ্যে মোল্লা নাকি, মোল্লাগিরি চলে নাকি, এল্লা হইলি দে আঁরে। তুই ন মাদ্রাসাত ফরাইতে হই দে, তুই হইলি দে আঁরে। ধুর, ই ফন্না ন। এল্লা হইলি দে ন। ইয়া কি তুই যে English medium? English medium না, ইংলিশ মিডিয়া দিবে। ইংলিশ মিডিয়া লাগিয়ে দে। এই সময় যাতে মিডিয়া দিয়ে লাগাই দিও। ইয়া তো ডায়াবেটিস অইয়ে মরিবার তো ইয়া তো। তো হুজুর কি স্কুল কলেজত ন ফরাইতে? না, না। نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش۔ تم شوق سے کالج میں پڑھو، پارک میں پھولو، جائز ہے غباروں میں چڑھو، چرخ پہ جھولو، مگر ایک سخن بندۂ عاجز کا رہے یاد، اللہ نبی اپنا حقیقت کو نہ بھولو۔ School, college, university বেগ্গুন ফরো, হনো অসুবিধা নাই। Doctor, doctor, engineer বেগ্গিন লাগিব, আঁরাত্তুন বেগ্গিনর জরুরত আছে। তবে, তবে, তবে প্রাইমারির শিক্ষা, প্রাইমারি লেভেলান, কোরআনি শিক্ষা, হাদিসর শিক্ষা, আকায়েদর শিক্ষা দিয়েরে ফোয়াইবারে মুসলমান বানাইবা। এক্কান হতা হইলে আমাত্তু গোস্সা লাগে না, হই ন ফারি। আঁত্তর বাংলাদেশর শিক্ষার যে সিস্টেম, ইবা টোটালি ভালা ন লাগে। হ্যাঁ, না, ছোড মানুষ দে আঁত্তু হারাপ লাগিব। কেনে হারাপ? আচ্ছা, হন, উগ্গুয়া মানুষ ডাক্তার অইবো। আচ্ছা, ফোয়া ইবারে যদি ইয়েরে ছোড হালত্তুন ডাক্তারি সরু সামান সামাই দেয়, ইবারে কি হয়? এমনি দিয়েরে চাই দিবে কি দেবো? হ্যাঁ? ইবা তুঁই হঅনি আঁই ফাইত্তাম ন ইবা। আচ্ছা, তোঁয়ারা শিখিলে গালাই দিয়ে আইস্তো ন। মনে গরো থার্মোমিটার, বুঝা নিতে পারে। জ্বর মাফে দিবা কি? থার্মোমিটার। উগ্গুয়া প্লাস্টিকর গাড়ি যেইল্লা ফোয়ারে খেলা হাইতো দে, যিবারে ডাক্তার বানাইতো মনে হর, ধর। এই ইবা কি চায়? ফত্তিন ফোয়াইবারে কি হয়? গরু দিয়েরে যেইল্লা গরু শিখায়, গাড়ি দিয়েরে যেইল্লা গাড়ি শিখায়। ফোয়াইবারে হর দিবা থার্মোমিটার, ইবা থার্মোমিটার, ইবা শিখাই ন ফারিবো? আর এন্দি দিয়েরে যিবা চায়, ইবা ইয়ান শিখাই। ফেশার মাফনে, এন্দি ছাড়ার ডইলে বেড়া ফেলাই দিবো, ইবা শিখাই। আচ্ছা, এই নাম্মিন শিখিবেল্লাই যাইয়েরে ওই কলেজ ইউনিভার্সিটির ফরদি একদিন উদ্দা 5 দিন সময় লাগে না? ইতে বেগ্গিন এনে জানিবা। জাতিগতভাবে ফোঁয়ারা লইয়েরে মেডিকেল গরি হাঁডা ফরে। ইয়ান যাতে গুরাত্তুন শিকি, আর কেয়াত্তু শিকাই দেয়া ন ফরে। তুঁই শিকি দিছিলি নাকি? যাইয়েরে চঅ না। যেতে নাহল লইয়েরে আনসা অইত ফারিবো না? গরুরে ফাল হাবাইয়ে না, ল্যাং বানাই ফেলাইবো। ফোঁয়ারা লই হাইট্টো গেলে নিজর গান হাডি ফেলাইবো ঠেং। ইন যেলা শিকে, গুরাত্তুন শিক্কে দে ইজি অই গিয়ই। ফোয়া ইবারে যেতে বেইন্না ফজরত্তুন ডাক্তারি জিনিস ইন আগে শিকাই দিবা, ফোয়া ইবা ন জানিবো। 20 বছর ফইয্যন্ত ফরাশোনা নাই। বাংলাত ফরাবি দে গিন, ইংরেজিত ফরাবি দে গিন, বাংলাও শিক্কি, ইংরেজিও শিক্কি, উয়ার ডাক্তারিও শিক্কি। ফরা গেছে না? এদিন না হনো উগ্গা হইয়ে, 25 বছর ফন্না ফরি গিয়ে এক্কান দরখাস্ত লই ন ফারে। বউত ফোয়া ছিল। ইংরেজির মাঝে এহন হতা হছ না, হয় আঁত্তু ফেশাব গরান দিলে এই দাইয়ে আজীবন দেহা ন দিতে। এহন ইংরেজি ন ফারে, উর্দু ন ফারে, আরবি ন ফারে, বাংলা ন ফারে। আঁরে যদি এহন হঅ দে শুদ্ধ ভাষা হঅ না, আঁত্তু চাইরবার ফানি হা ফরিবো। আঁই ন ফারি। তো কি এর ফন্না ফরে দে আঁই ন বুঝি। তো গরা ফরে কি, হতদিন বাদে, ইতে জানে দে ওই বাপ দাদার দিন টেবিলর তলে দি উগ্গা প্যাকেট লই দিবে। বইস্যে নি, উগ্গা সাইন জানে ইতে, টেবিলর তলে দি লওয়া আরম্ভ গরি। কে রে ওরা? ইংলিশ মিডিয়ামর মধ্যে ফোয়ালে ইংলিশ হইত ফারে দে কিল্লাই? বেইন্না ফজরত্তু কি শিকাই দে? ইংলিশ শিকাই দে। ইংলিশ মিডিয়ামর মধ্যে বেগ্গুন ইংরেজি বই ন অইবো? তো ইংরেজি যেতে শিকার বেগ্গুন ইংরেজি ন যাগই এডে। বাংলা শিকিলে বাংলা শিকি ফেলার। এল্লা গরি শিকা গেছে না? ইয়া নয়। বেইন্না ফজর লতে কি ফরাইবো দে? D for dog. ইতে আর কিছু ন জানে। এল্লা অইতো ন। ফন্না হদিনরে ভাষা শিকাইবো দে ন শুধু। যিয়ান ইতার মকসদ, ইয়ান উদ্দো ফোঁয়ারে শিকাই ফেলা ফরিবো। আঁরার মাদ্রাসার মধ্যে কি ফরায়? শুরু অইতে লই চেষ্টা গরিবো দে কোরআন শরীফর মানি কেনগরি বুঝিবো ফোয়াইবে। এতল্লা বেইন্না ফজর লতি কোরআন শরীফত নাহু, সরফ, বালাগত এগিন লাগে দে। এই ইনর ফিছে মেহনত, এই আরবি শিখ, উর্দু শিখ, নাহু শিখ, সরফ শিখ, ইন লইয়েরে মেহনত গরের, ফোয়াইবে গরিবো দে কি? তফসির গরিবো ফোয়াইবে। এহতল্লাই শুরুর শিক্ষা। এগিন তার মতে কা হইদ্দে রে, অনত্তু গম লাইতে ন লাইতে। ইন ব্যক্তিগত বিষয়। শুরুর শিক্ষাগান, প্রাইমারি শিক্ষাগান অনে দিবান দে কোরআনি শিক্ষা। যদি এর এল্লা অইতো দে অয়, যে সাবজেক্ট ফরের, এই সাবজেক্ট ইবা আছে। বাংলা, অঙ্ক, ইংরেজি যেল্লা গরি ফরের। তারফরে সমাজ ফরের, বিজ্ঞান ফরের, ভূগোল ফরের, এ ফরের, সে ফরের। এডে ফোঁয়ারে উগ্গা কোরআনর শিক্ষার চ্যাপ্টার দিয়া যাইতো না যাইতো? ইসলামী শিক্ষা দিয়া যাইতো না যাইতো? ইয়ান যদি থাইকতো দে অয়, আঁই হইলে হয়তো অনত্তুন অতিরঞ্জিত মনে অইত ফারে, মোটেও অতিরঞ্জিত ন অইবো। আলহামদুলিল্লাহ, হনো ইসলামিক মাইন্ডেড মানুষ, ইসলামিক শিক্ষা ফাইয়্যে দে মানুষ, কোরআনর ছোঁয়া ফাইয়্যে দে মানুষ, হনোদিন সমাজর দুর্নীতি, পারিবারিক হুকুকাত বরখেলাফ গরেদ্দে, এইল্লা মানুষ অনে ফাইতান ন। সামাজিক দুর্নীতির ভিতরে অনে ফাইতান ন, পারিবারিকভাবে হুকুকাত আদায় ন গরেদ্দে এইল্লা ফাইতান ন। তইলে ইয়ান শিক্ষা অইয়্যে দে, শিক্ষার গুণ, শিক্ষার প্রভাব মানুষ ইবাত্তুন ফরি গিয়ে দে এতল্লাই। ঠিক তেমনি ভাবে অনত্তুন যদি এরে ফোয়ারে বাঁচাইতে মনে হয় দে অয়, ফোয়ারে দ্বীনি শিক্ষা দিয়ে এরকম মানুষ বানো। আজিয়া তো আঁই আলোচনা গরি ফাইত্তাম না কি কি শিক্ষা দিবা। শুধুমাত্র উগ্গা মানুষ বানো, এই হতান হইয়া শেষ গরি। ইয়ান কি? আল্লাহর রসুল ফরমাতন দে, দুনিয়াত্তুন মানুষ যেত্তে মারা যায়, সমস্ত আমল বন্ধ অই যায়, তবে তিন্নান আমল জারি থাকি যায়। হওয়ান আমল? إذا مات الإنسان انقطع عمله إلا ثلاث. মানুষ যেত্তে মরি যাইবোই, বেগ্গিন আমলর দরজা বন্ধ অই যাইবোই, শুধুমাত্র তিন্নান দরজা আমলর খোলা থাইবো। 1 নম্বর, أو علم ينتفع به. মানুষে যিবা এলমর খেদমত গরি, এলমর খেদমত, কিতাব লেখি অইত ফারে, ফোয়ালরে ফন্না ফরাই অইত ফারে, অথবা গরিব ফোয়ালর ফন্নার ফরিবার বন্দোবস্ত গরি দিয়েরে অইত ফারে, ইতারা যতদিন ফইয্যন্ত থাইবো, ততদিন ফইয্যন্ত অনে সোয়াব ফাইবান। মেসাল তো মেসালান, বাফে ফোয়ারে কোরআন শরীফ শিখাইয়ে। ফোয়া ইবা যতদিন কোরআন শরীফ ফরিবো, কোরআন শরীফ ফরি ইবা যেদ্দুর সোয়াব ফাইবো, বাফে এক হিস্সা সোয়াব এত্তুন ফাইবো। হনকে মাদ্রাসাত দান গরি গিয়ে, এতিম ফোয়ালে কোরআন শরীফ ফরের, দ্বীনি এলম অর্জন গরের, ইতারা যেদিক্কিন ভালা হাম গরিবো, সমস্ত ভালা হামর এক হিস্সা সোয়াব মানুষ ফাইবো। أو علم ينتفع به، أو صدقة جارية, সদকায়ে জারিয়া। সদকায়ে জারিয়া হারে হয়? যেই জিনিসিন দীর্ঘদিন ফইয্যন্ত সোয়াব রসানি গরে, যেমন হনকে গরিবরে ঘর বাঁধি দিয়ন, রোড বাঁধি দিয়ন, কালভার্ট বাঁধি দিয়ন, হনকেরে দোয়ান বরাদ্দ গরি দিয়ন, গাড়ি লই দিয়ন, যা যা অইত ফারে, বৃক্ষরোপণ গরিয়ন, যা দীর্ঘস্থায়ী আছে, প্রসেসিং আছে, যতদিন ফইয্যন্ত এই জিনিসিন থাইবো, ততদিন সোয়াব ফাইবান। তার ভিতরে এক্কান অইলদে জমি দান, জমি দান, জমি। অনে যদি এরা মসজিদ মাদ্রাসাত জমি দান গরিয়ন, রোডর লাই জমি দিয়ন, যদি হনো সেবা গরিবার লাই, এতিমর ঘর বাঁধিবার লাই, অসহায়র ঘর বাঁধিবার লাই জমিন দিয়ন, যতদিন জমির মেডি থাকিবো, যতদিন এই পৃথিবী থাকিবো, ততদিন ফইয্যন্ত অনর কবরত মাঝে সোয়াব জারি থাকিবো। 3 নম্বর, যিয়ান সবচাইতে বেশি দীর্ঘস্থায়ী এবং বেশি থাকিবো। অনে জমিন দিয়ন 1 ঘন্টা, 1 ঘন্টা, 1.5 ঘন্টা অইতো ন। জীবত অইতো ন। কিতাব উগ্গা দান গরিয়ন, ইবা চাইরগো অইতো ন। কিন্তু অনে উগ্গা ভালা ফোয়া, শেষর যিয়ান 3 নম্বর থাকিবো, أو ولد صالح يدعو له, ওয়ালাদে সালেহ, ভালো সন্তান। ভালো সন্তানর এক ফরিচয় দিয়ে দে, যেই ফোয়ায় বাফর লাই দোয়া গরে। يدعو له, মা বাফর লাই দোয়া গরে। ইয়ান এক্কান বৈশিষ্ট্য। ফোয়া রাখি গিয়ন, ফোয়াত্তান নাতি অইবো। ফোয়ালরে যিয়ান শিখাইয়ন, নাতিয়লরে শিখাইবো, নাতিয়লে শিখিবো, নাতির নাতিয়লে শিখাইবো। একইভাবে কিয়ামত ফইয্যন্ত নসল জারি থাইবো। যেদিক্কিন সওয়াব তারা বেগ্গুনে গরিবো, সমস্ত সওয়াবর এক হিস্সা মালিক অনে। দারুল উলুম দেওবন্দ মাদ্রাসা বাইন্দে দে কাসেম নানুতবি রহমতুল্লাহি আলাইহি বীর শ্রেষ্ঠ একজন মানুষ। যেদুক্কিন মাদ্রাসা, কওমি মাদ্রাসা হঅ, আলিয়া মাদ্রাসা হঅ, এলমর বাগানিয়ান যিবা সাজাই দিয়ে, যেদুক্কুন মাইনষে ফন্না ফরের, যেদুক্কুন এবাদত গরের, সমস্ত ফন্না ফরনির, এবাদত গরনির সওয়াব কাসেম নানুতবি রহমতুল্লাহি আলাইহি একজনে ফাইবো। সবচাইতে বড় হতা, কাসেম নানুতবি যাত্তুন শিক্কে, ইয়ার ফরে যাত্তুন শিক্কে, এন্নে দে সাহাবায়ে কেরাম অলে, সাহাবায়ে কেরাম শিক্কে দে নবীত্তুন, সমস্ত উম্মতর এক হিস্সা সওয়াব নবীর আমলনামাত যোগ অইবো ইনশাআল্লাহ। সেই হিসাবে একজন ভালো সন্তান রাখি যন, যিবায় অনল্লাই দোয়া গরিবো, যিবায় অনল্লাই দোয়া গরিবো। টিঁয়া ফইসার মালিক বানাই দন বড় হতা ন। আরগো যারগো ফোয়া রাখি যাইবো, টিঁয়া দিয়েরে নাট্টো চাইবো, টিঁয়া দিয়েরে বিড়ি টানাইবো, টিঁয়া দিয়েরে গাঁজা টানিবো, বেইশ্যা মাইয়াফোয়া ভাড়া গরিবো। এইল্লা ফোয়াগুন অনত্তুন নঅন ভালা, অইলে চিবি ধরি মারি ফেলান ভালা। হুজুর, অনে মানব হত্যার এজাজত দিয়ন দে? আঁই হই দে ন, কোরআন শরীফত হই দে। মুসা আলাইহিস সালামে ফোয়াগ্গুরে ধরি মারি ন ফেলে? হিজির আলাইহিস সালামর ফোয়ারে গেইয়্যে দে। কিয়া? হদ্দে মা বাফ ভালা, ইতে যারগই অইবো। এতল্লা ফোয়া ইবারে মারি ফেলাইলাম দে, মা বাফরে বেইজ্জত গরিবো দে। ইয়াত্তু হতা বাইর গরি গিয়ে দে, ফোয়া অইলে গম অইবো। আর যদি গম ন দে অয়, ফোয়া নঅন ভালা, অইলে ফোয়া ইবা ন থাকন ভালা। কেনগরি ন কেনগরি? সাব মারি ন ফেলি। এতল্লা ভালা ফোয়া আল্লায় প্রতিটি ঘরে ঘরে দান গরক, আমিন হঅ। ভালো সন্তান। তো ইয়ানর ভালো সন্তান অনর প্রসেসিং কি? হদিক্কিন দায়িত্ব আছে। নবী অলে কি গইত্তো? ইয়ান লইয়েরে আলাদা মওজু গরি, আল্লাহ যদি আঁরে হায়াত দে অয়, আগামী সপ্তাত আইলে আলোচনা গরিয়ুম। আজিয়া কিছু মানুষ আইস্যে ফিলিস্তিনর অসহায় মুসলমানর কিছু দান দক্ষিণা লইবার লাই। আঁই তো ন জানি ইতারা কেনগরি ফোঁসার। অনরা প্রত্যেকে শরিক অইবেন বলে আশা করি। মুসলমান অসহায় ফিলিস্তিনর মুসলমানরে ইতারা সহযোগিতা গরিবার লাই চেষ্টা গরের, আঁরাও যে যেদ্দুর ফারি ইন্দি শরিক অইয়ুম। আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক দান গরক। وما توفيقي إلا بالله. السلام عليكم ورحمة الله.